హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు మై యూట్యూబ్ ఛానల్ సన్నీ ఆడియోస్. ఫ్రెండ్స్, ఇది 2.0 ఎర్గలిక్ ప్యానల్. ఇది చెన్నై వెళ్తుంది, మద్రాసు. యూట్యూబ్ ద్వారా వాళ్ళు ఆర్డర్ ఇచ్చారు, వాళ్ళకు పంపిస్తున్నాను. ఇది ఒకరి దీంట్లో ఏమేమి వేసినో చూద్దాం. ఒకరి ఫస్ట్ సాంగ్ క్లారిటీ చూద్దాం. ఓకే ఫ్రెండ్స్, ఇంతకంటే ప్లే చేస్తే కాపీరైట్ క్లెయిమ్ వస్తుంది. యూట్యూబ్లో అప్లోడ్ చేయాలి కదా ఈ వీడియో. ప్లస్ ఇది లెఫ్ట్ టు రైట్ ఛానల్ వాల్యూము. ఇది బేసు, ఇది ట్రబుల్, ఇది మిడ్. ఇది వచ్చేసి సబూఫర్ వాల్యూమ్. ఇది వచ్చి మాస్టర్ వాల్యూమ్. యూఎస్బి ఇన్పుటెడ్. యూఎస్బి వచ్చేసి శామ్కాన్ కంపెనీది. ఈ ట్రాన్స్ఫార్మర్ వచ్చేసి 30030 మ్యాక్స్ వర్త్ వారిది, టైప్ 3. 24024 8 ఆంపియర్, 012 1.5 ఆంపియర్, 12012 1.5 ఆంపియర్. ఇది 63 వోల్ట్స్, 10,000 MUF, 10,000 MUF PCB మెటల్ డయోడ్. సో ఇది కుమార్ ఆడియో స్టీరియో బోర్డ్ 2 ఛానల్ కొరకు. ఇది వచ్చేసి కుమార్ ఆడియో 6x2 థండర్ బోర్డు. ఇది సబూఫర్ కోసము. దీని మీద 2 JBL స్పీకర్ కూడా వేసుకోవచ్చు. అయితే దీని మీద 2 ఛానల్కు ఈచ్ 100 అవుట్పుట్ ఉంటుంది, 100 వాట్స్. సో దీనికి 6 ఇంచ్ నుంచి 8 ఇంచు మినిమం 80 వాట్స్ స్పీకర్ వాడుకోవాలి. టూ స్పీకర్స్. దీనికి వచ్చేసి JBL 1500 స్పీకర్ సబూఫర్ వేసుకోవచ్చు. 2 సబూఫర్లు కూడా దీని మీద వేసుకోవచ్చు. ఓకే, ఇది వచ్చేసి శక్తి సఫ్రీ బోర్డు. ఇది వసంత్ బీటీ బోర్డు, కూలింగ్ కోసం ఫ్యాను. మీకు ఎవరికైనా కావాలనిపిస్తే కాంటాక్ట్ చేయండి. చూడండి ఫ్రెండ్స్ ఎట్లుందో. ఇది ఇంకా యాక్సెల్ పెట్టుకోవచ్చు, టీవీ, ఇంకేదైనా యాక్సెస్ పెట్టుకోవచ్చు, టీవీ, DVD ఇట్లాంటి. ఇది వచ్చేసి లెఫ్ట్ రైట్ ఛానల్కు అవుట్పుట్. ఇది వచ్చేసి ఓన్లీ సబూఫర్, ఫ్యాను, ఫ్యూజు. ఇక్కడ వచ్చేసి ఇంకా ఇన్పుట్లు ఉన్నాయి కదండి, దాని సెలెక్టర్ స్విచ్.
ఇది యూఎస్బి మోడు, ఇది డివిడి మోడు, ఇది టీవీది. ఏ మోడ్లో పెట్టుకుంటే అది ఆ మోడు నడుస్తుంది. చూడండి ఫ్రెండ్స్, ఎలా ఉందో కామెంట్లో పెట్టండి. ఓకే, బాయ్ ఫ్రెండ్. నెక్స్ట్ వీడియోలో కలుద్దాం.